ก็จะอ่านร่วม อย่างนั้นร่วมกันค้ำเพียงดอนป่าตุ่มก่อน ว่านั่งสมาธิ วันนี้คณะกรรมการก็มา สวัสดีครับพี่น้อง มื้อนี้มาเบิ่งมาชมบรรยากาศเด้อ วันนี้มาทำบุญใส่บาตรที่ดอนป่าเปือยพี่น้อง มื้อนี้บรรยากาศที่ดอนป่าเปือย แหล่งท่องเที่ยวเชิงธรรมชาติดอนป่าเปือย เบิ่งไม้ตะแบกสวยงาม ไม้เป็นป่าไม้ที่ใหญ่ที่สุดในดอน ต้นเปือย ต้นตะแบกใหญ่ที่สุดในประเทศไทยเลยล่ะพี่น้อง นี่ต้นเปือยหลายเป็นร้อยๆ ต้นครับพี่น้อง มีแต่ต้นใหญ่ๆ เด้อพี่น้อง พามาชม มื้อนี้เพิ่นทำบุญตักบาตรวันที่ 9 เมษา บรรยากาศดอนป่าเปือยที่บ้านหม้อ อำเภอศรีเชียงใหม่ จังหวัดหนองคาย เบิ่งเด้อพี่น้องเด้อ นี่บรรยากาศ อันนี้หอพระหลวงปู่หนัก พ่อปู่บุญหนัก อันนี้เป็นถ้ำร้อยเปือยพี่น้อง เบิ่ง เบิ่งพี่น้อง ถ้ำร้อยเปือยเด้อ ถ้ำร้อยเปือยนี่เป็นเปือยเป็นโพรงนั่นแหละครับพี่น้อง เพิ่นก็เรียกว่าเป็นถ้ำ มันเป็นตอเปือยที่ด้านบนหักแต่ว่าบ่ตายพี่น้อง บ่ตาย ยังบ่ตาย แต่ว่าด้านบนลำต้นหักเลยครับพี่น้อง นี่เหลือแต่ตอ แต่ว่ายังบ่ตาย ยังเป็นตอเป็นๆ อยู่พี่น้อง ยังเป็นตอเป็นๆ ยังออกลูก ยังปลงใบอยู่พี่น้อง นี่ ทั้งที่นี่ครับพี่น้อง นี่ ต้นเปือยยังมีชีวิตอยู่ แต่ต้นหักแล้ว เบิ่งชมสะพานเด้อพี่น้องเด้อ มีพี่น้องญาติธรรมหรือญาติโยมเพิ่นมารอตักบาตรอยู่ที่สะพาน สะพานดอนป่าเปือย พี่น้องสาธุชนพากันมาทำบุญนำกันมื้อนี้ ครับ รอทำบุญรอใส่บาตรเนาะครับเนาะ ครับผม ชมพี่น้อง รอทำบุญด้วยกันนะครับเนาะ อนุญาตครับ อนุญาต ครับ ครับ ไปครับ ไป ครับ ครับ สวัสดีครับ ครับ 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 ฝากพ่อใหญ่สายยูทูบด้วยครับเด้อ เด้อบัดเนี้ย โอ้ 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 ครับ อนุญาตครับ อนุญาต คนเขาก็มานวดอยู่บ้าน เป็นช่างภาพบ่ ครับ ช่างภาพ พ่อใหญ่สายยูทูบครับ ครับ อนุญาตครับ อนุญาต พ่อเพิ่นมาแล้วบ่ ครับผม สวัสดีครับอาจารย์ ครับ ครับผม ยังครับ ยัง ยังครับ เจ้าไม่ห้ามเขาย่อไว้ละ ถ้ายืนถ่ายรูป แล้ว มาแล้ว แห้งขังแซวให้เพิ่นมากัน เจ้าจะเปล่า ไป พี่น้องที่ตักบาตรแล้วนะครับ ออกทางซ้ายนะครับ กลับมาทางซ้ายที่หลวงพ่อเคยมานะครับ ในช่วงนี้ผมขออนุญาตสัมภาษณ์ท่านนายอำเภอศรีเชียงใหม่ ท่านนายอำเภอจรัญ ซึ่งเป็นพ่อเลี้ยงของพวกเราชาวศรีเชียงใหม่ ทุกท่านทุกคน ท่านมีความรู้สึกยังไงกับบุญใหญ่ บุญทำบุญหากันเข้าไปที่ดอนป่าเปือยเช้าวันนี้ ซึ่งเป็นแหล่งท่องเที่ยวของอำเภอเรา ความภูมิใจของพี่น้องชาวอำเภอศรีเชียงใหม่ ความภูมิใจพี่น้องไทยพวนบ้านหม้อ ความภูมิใจของพี่น้องจังหวัดหนองคาย ความภูมิใจของทางการนโยบายของทางรัฐบาลในท่องเที่ยวชุมชนดอนป่าเปือยเช้าวันนี้ ก็ขออนุญาตสวัสดีชาวอำเภอศรีเชียงใหม่ ตำบลบ้านหม้อ และก็พี่น้องพื้นที่ใกล้เคียง ทราบว่ามาจากหลายพื้นที่เลย ทั้งอำเภอท่าบ่อ อำเภอสังคม บางคนเดินทางมาจากตัวจังหวัดหนองคาย ครับ ก็วันนี้ก็เป็นวันมงคลนะครับ วันที่ 9 เมษาของทุกปี เราก็จะมีบุญใหญ่ ก็คือการทำบุญตักบาตรบนสะพานดอนป่าแห่งนี้ พื้นที่ทั้งหมด 36 ไร่ ต้นเปือยซึ่งมีขนาดใหญ่ถึง 92 ต้นนะครับ อยู่บนพื้นที่ 36 ไร่ อยู่กันเป็นกลุ่มนะครับ เป็นเรื่องความมหัศจรรย์นะครับ แล้วผมคิดว่าน่าจะมีหนึ่งเดียวนะครับ ในประเทศหรือในโลกนี้ ก็อยากจะให้ทุกท่านเนี่ยนะครับ ได้ช่วยกันประชาสัมพันธ์แหล่งท่องเที่ยวแห่งนี้นะครับ ดอนป่าเดือยของเรานะครับ รัฐบาลส่งเสริมให้มีการท่องเที่ยววิถีชุมชน ที่แห่งนี้มีศักยภาพสูงครับ ทราบว่ามีนักท่องเที่ยวเยอะเลยที่เดินมาเยี่ยมชมพื้นที่ดอนป่าเดือย น้องนักเรียนมาทัศนศึกษานะครับ มาดูนะครับ มาดูงาน มาดูต้นเดือยที่มันใหญ่ๆ ภาคกลางก็เรียกว่าต้นตะแบก แล้วก็บนเส้นทางการเดินชมต้นเดือย ต้นเดือยตามธรรมชาติก็ยังมีอันอื่นๆ มีสมุนไพร มีต้นไม้หลากหลายชนิดเลยนะครับ ซึ่งที่ควรศึกษานะครับ ให้ความรู้นะครับ แล้วก็ที่จะก่อให้เกิดรายได้กับพี่น้องชุมชน โดยเฉพาะของตำบลบ้านหม้อและอำเภอเชียงใหม่ เพราะฉะนั้นก็อยากให้พวกเราได้ช่วยกันนะครับ แล้วก็เชิญชวนนะครับ ให้มาดูความมหัศจรรย์ ณ ดอนแห่งนี้ครับ นะครับ วันนี้ก็วันที่พวกเราได้มาทำบุญเป็นบุญใหญ่นะครับ ก็ขอให้ทุกท่านที่ได้มาทำบุญในวันนี้เนี่ยนะครับ ได้นะครับ ก็ได้สมหวังในที่หวังไว้นะครับ ก็สมความมุ่งมาด บรรยากาศน้องทำบุญตักบาตร พี่น้อง บรรยากาศหลวงพ่อก็หลายองค์หลายรูป บรรยากาศเด้อพี่น้อง อันนี้เป็นสะพาน สะพานไปสวรรค์ สะพานบุญนั่นล่ะนี่ครับ ชั้นสอง เป็นแบบแลนด์มาร์คชั้นสูง สูง สะพานลอยขึ้นมา สูงจากดินก็ประมาณ 5 เมตรครับพี่น้อง 5 เมตร 6 เมตรพู้นแหละ เดินไป อันนี้เป็นทุนทรัพย์ก่อสร้างสะพานดอนป่าเปือย ก็เป็นเงินของพี่น้องทุกคนสร้าง เพราะว่าหม่องนี้เป็นป่าไม้นานาพันธุ์ ไม้ที่อยู่แถวละแวกนี้บ่มีดอนใดใหญ่เท่านี้ครับนี่ อันนี้ก็ประมาณเนื้อที่ประมาณ 70 ไร่ 70 ไร่ แต่มีไม้ตะแบก ทั้งต้นตายก็มีครับพี่น้อง มันก็ธรรมดาเนาะ เบิดอายุ บรรยากาศพี่น้องมาทำบุญ วันนี้ที่ดอนป่าเปือย นี่เป็นสะพานลดระดับลงไปเรื่อยๆ ครับนี่พี่น้อง ลดระดับค่อยย่างลงไป จากสูงถึง 6 เมตรพู้นละ 6 เมตร 6 เมตรครับ ประมาณสูง 6 เมตรพู้นละครับ 6 เมตร อันนี้สะพาน แล้วก็มีจุดพักคอย จุดพักนั่งเซาเมื่อยบ่ครับนี่พี่น้อง เพราะว่าเพิ่นจะเฮ็ดไป สะพานนี่ไปหาต้นเปือยทุกต้น ต้นใหญ่ๆ เนี่ยเพิ่นจะวกไป วกไปวกมา งอไปงอมาตามต้นเปือย ต้นใหญ่ๆ นั่นแหละครับ สะพานน้อย โอ้ พอหลมคนนี่แหละมาพี่น้องนี่ ประมาณนี้ เบิ่งต้นไม้ ต้นตาว ต้นหมากลำไยป่า หมากอีหยังก็มีเบิดแล้วครับนี่พี่น้องนี่ เหมือนป่าดงดิบเลย ต้นหมากเลี้ยว ต้นหมากแหน่ง ต้นเป็นหว่านเป็นยา อยู่ในนี่มีเบิดเด้อพี่น้องนี่ มาเบิ่งมาเที่ยวมาชมนำกันเด้อ มาหนองคายแล้วอย่าลืม โซนด้านบนทางทิศตะวันตก ก็มาแวะดอนป่าเปือย ดอนป่าเปือยนี่อยู่ที่บ้านหม้อ อำเภอศรีเชียงใหม่ ห่างจากอำเภอศรีเชียงใหม่ประมาณ 7 กิโลครับ ก่อนจะไปวัดหินหมากเป้ง วัดถ้ำเพียงดิน วัดผาตากเสื้อ สกายวอล์ก ก็ต้องมาแวะดอนป่าเปือยเด้อพี่น้อง สะพานนี่ยาว 444.50 เมตร ต่อบุญต่อสะพาน แล้วแต่ศรัทธา ตอนนี้สะพานสุดนี่พอดี เพิ่นรองบประมาณสร้างต่อไปถึงต้นเปือย ต้นที่ใหญ่ที่สุดของดอนป่าเปือยครับ ต้นใหญ่ที่สุดก็ความใหญ่ก็ 500 วัด 500 ครับ เบิ่งต้นใหญ่ที่สุดเด้อพี่น้อง มาเบิ่ง ตอนนี้เหลืออีกประมาณสัก 30-40 เมตรแล้วครับนี่ สะพานจะเชื่อมหาต้นเปือยทุกต้น ต้นใหญ่ที่สุด เลี้ยวขวาไป พี่น้อง ลักษณะนี้ครับ ลักษณะนี้ นี่เพิ่นเฮ็ดสะพาน เทคอนกรีตมาจากศาลานะครับ มาถึงต้นไม้เปือยไม้ตะแบกใหญ่ที่สุด ที่หลวงปู่ฟั่น อดีตท่านเคยมานั่งสมาธิอยู่นี่ ท่านหลวงปู่ฟั่น โอ้ ต้น เด้ครับ ต้นปู่ฟั่นเพิ่นเคยมานั่งสมาธิอยู่นั่น อาจารย์พงษ์พาดว่าเด้ โอ้ รูปเพิ่นเลยมา รูปเพิ่นเลยเอาไว้หั่นเด้ ในตูบน้อยเด้นะ เห็นไหม ครับ หลวงปู่ฟั่นเพิ่นเคยมานั่งสมาธิอยู่นี่ว่าท่าน นี่ครับเนาะ อันนี้หลวงปู่ฟั่นอาจาโร วัดป่าอุดมสมพรครับพี่น้อง ต้นเปือยต้นนี้ถือว่าใหญ่ที่สุดในประเทศไทยเลยครับ วัดรอบ 500 กว่าเซนนะครับ 555 เซนติเมตรครับ 5.55 555 เซนนั่นแหละครับ นี่ต้นไม้ตะแบกใหญ่ที่สุดในประเทศไทย คือต้นนี้แหละ เพิ่นว่าเพิ่นสำรวจมาแล้วว่าซั่น มีสี่ซองเลยพี่น้องเด้อนะ สี่ซองเลยนะ สี่ซอง สี่งา ต้นไม้ประวัติศาสตร์ สมัยหลวงปู่ฟั่นเคยมานั่งสมาธิที่ดอนป่าเปือย เมื่อ 60 ปีที่ผ่านมาครับ หอม เอาละครับ บ่มีหยังหลายดอก มื้อนี้พ่อใหญ่สายก็พาพี่พาน้องมาชมบรรยากาศ มื้อนี้มาทำบุญตักบาตรอยู่ที่ดอนป่าเปือย ต้นเปือยที่ใหญ่ที่สุดในประเทศไทย วัดรอบต้นคือ 555 เซนติเมตร ครับ 5 เมตร 55 นั่น เข้าไปในนี้ ครับ โอ้ สายบุญ สายบุญ ไปกินน้ำ ครับ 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 สายบุญ แดงบักนาวโซดาอยู่นะ ครับ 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 เดี๋ยว นี่แหละต้นใหญ่หลวงปู่ฟั่นเพิ่นมานั่งสมาธิอยู่นี่ว่าซั่น ที่สุดในประเทศไทยครับนี่ เด้ ป้ายเพิ่นนี่เขียนบอกไว้นี่ จะตายกันนี่เนาะ บรรยากาศพี่น้อง หลังจากทำบุญตักบาตรแล้วก็มาเบิ่งต้นเปือยใหญ่ที่สุดในประเทศไทยพี่น้องนี่ ใหญ่ที่สุดในประเทศไทย เบิ่งพี่น้องนี่ ประมาณนี้ล่ะ มันมีสี่ซอง สี่งาเลยครับพี่น้อง สี่งาเลย หลังจากพ่อแม่ครูบาอาจารย์เพิ่นไปบิณฑบาตบนศาลาแล้วก็เพิ่นก็มาร่วมกัน พี่น้องครับ เพิ่นก็จะมาฉันจังหันอยู่ที่ศาลานี่แหละครับ ครับ เห็นรูปอยู่ครับ ครับ พี่น้อง ครับ ลงทีเดียวก็จะเปลี่ยนนะครับ เบิ่งบรรยากาศในมื้อโรงทาน โรงอิ่มบุญเด้อพี่น้องเด้อ โรงอิ่มบุญมาหากาแฟครับ หากาแฟพี่น้อง ดื่มกาแฟ อันนั้นข้าวมันไก่ ข้าวขาหมู นี่ข้าวมันไก่ ข้าวขาหมูครับพี่น้อง ข้าวมันไก่ ข้าวขาหมู ข้าวขาหมู ข้าวมันไก่สะเล็ง ข้าวขาหมูเจ้าเก่า ครับ ประมาณนี้พี่น้อง พี่น้อง เข้าคิว เข้าคิวเรียงแถวเอาเลยครับพี่น้อง มีน้ำอ้อยด้วย ขายดีครับ ขายดี ทุกท่านทุกคนที่มาร่วมทำบุญใน มีบรรยากาศหลังจากทำบุญตักบาตรแล้วเด้อพี่น้อง พี่น้องก็มาหา เอามากินของกิน มากินโรงทาน บรรยากาศที่ดอนป่าเปือย โรงทานหลายสิบโรงครับพี่น้อง หลายสิบโรงครับ หลายสิบโรง โน่นก็มีแต่แนวกิน นี่สนามเด็กเล่นผี พี่น้อง สนามเด็กเล่นผี ว่ายังไงครับ ครับ ท่านที่อยู่ข้างล่าง สำคัญหลายอย่างเด้อพี่น้องเด้อ เดี๋ยวพามาเบิ่งป้ายที่เพิ่นขึ้นป้ายใหญ่ไว้เลย เด้ นี่ที่ สถานที่แห่งนี้เป็นสถานที่ถ่ายทำหนังเรื่อง 15 ค่ำเดือน 11 หรือว่าบั้งไฟพญานาค ถ่ายทำเมื่อปี 2544 ณ ดินแดนไปสู่สวรรค์ดอนป่าเปือย บ้านหม้อ อำเภอศรีเชียงใหม่ จังหวัดหนองคาย แล้วพิกัดเด้อพี่น้องเด้อ ถ้าอยากมาเที่ยวมาเยี่ยมมายามมาแวะดอนป่าเปือยก็อย่าลืม ห่างจากศรีเชียงใหม่มาประมาณ 7 กิโลครับ มาถึงโรงเรียนบ้านชุมชนบ้านหม้อ จะมีทางเลี้ยวซ้ายแยกซ้ายมือครับพี่น้อง เลยโค้งป่าสักมานิดนึงครับ แล้วก็ถึงทางเลี้ยวทางเข้ามานี่ ประมาณนี้แหละครับพี่น้อง อย่าลืมคันเห็นคลิปนี้แล้วก็คันว่ามันเป็นดีมีประโยชน์ก็ นั่น แชร์เด้อพี่น้อง กดบักกระดิ่งบักกระโลง กดยกโป้ให้พ่อใหญ่สายเด้อครับเด้อ บรรยากาศมื้อนี้กะคนทำบุญครับ จั่งได้มาทำบุญ คนบุญจั่งเห็นกันอยู่ที่นี่นะครับ สังฆังสรณังคัจฉามิ โอ้ อันนี้โรงอิ่มบุญลูกชิ้นเนาะ ไม่ทันเลยเนาะครับเนาะ ขายดี ขายดีครับ ขายดี อันนี้โรงอิ่มบุญครับ เยอะแยะเลยครับ สวัสดีครับ อร่อยมากนะคะ ครับ ขายดีเด้อ ขายดีครับ ขายดี วันนี้ขายดี วันนี้ขายดีแน่นอน วันนี้ขายดีแน่นอน โรงทาน โรงอิ่มบุญ เอาใหม่ครับ ครับ ขอบคุณครับ ครับ อันนั้นครับ อันนั้น มา อันกับชาครับ ชา กาแฟป่ะครับเนี่ย เป็นชากาแฟ ครับ เอานี่ชานะครับ ครับ ขายดีครับ ขายดี ยิ้มหน่อย ยิ้มหน่อย มึงคงรอได้ ยิ้มหน่อย ยิ้มหน่อย โอ้ ขายดี ขอบคุณครับ ปลามันไปใส่ละ บุญเลี้ยงเนาะ ขนมครกบ่ครับนั่น เอา ขายดีครับ ขายดี โอ้ย เห็นบ่ทันเลยเนาะ ขายดีครับ ขายดี ครับ อร่อยค่ะเจ้าวัน เดี๋ยวขอเบอร์